같이 해가지고 임신을 한 거야. 내가 그걸 찾고 그랬었어. 결론적으로 뭘 얘기해 주시냐면 이성을 따라서 성별을 따라서 그치 그렇게 그렇게 커가는 것 같아. 그러니까 그렇게 하니까라는 생각이 들면서 싶은 거야. 그게 남녀 만약에 그 시간이 끝나고 넘어가는 언니 지금 있으면 어디였겠지 또 챙기더라고. 바다를? 잘 지내고 잘 먹고 그러고 있어. 알았어. 잘 챙기고 건강하게 있을게. 어머님! 사랑해 고마워. 남편한테 고맙다고 해줘. 신랑이 부른다. 어머님! 혹시 그거 소분돼서 들어갔나요? 소분돼가지고 들어갔어요? 아, 네. 고마워. 네. 우리 엄마 아이야. 밥 먹는다. 그래. 우리 맛있게 먹으라. 네. 아이야. 기분이 좋네 안 그래도 사실. 그래서 된장찌개가 그 소스를 사가지고 내가 해준 거거든. 그거 맛있었는데. 내가 소리 크게 엄마 아빠에게 먼저 아빠는 힘들고 다리도 아프고 아플 때 귀찮은데 내 밥을 맛있게 해줘서 고마워. 이제 엄마 시간도 부족하고 귀찮은데 나를 위해 토토리 인형도 사줘서 고마워. 내가 아이들 위해서 한 거고 이 감사합니다랑 이 바탕이랑 이건 선생님이 이렇게 하라 해가지고. 얘가 그러면 엄청 잘 그렸다. 아가 둘, 셋. 이야, 흰색 이거 꽤나 크다.
꽤나 큰데? 제품이 안 나와야 되는 거 아니야? 아니지, 놔도 되지 이런 거. 오. 마음에 들어? 오, 예쁘네. This is for you. 하나는 병원, 하나는 화장품. 집에 두고 있는 거는 차에 갈 때도 쓰고 어디 갈 때 그러자. 오 예쁜데? 한번 펴봐봐 뒤에다. 2단, 3단, 4단. 얼굴 대봐 한번. 마음에 들어? 하나는 이거 지금 식탁에서 써도 되겠다. 자기 화장됐어. 화장할 여름에 이제 더울 거야. 엄청 덥겠지? 예쁘네. 이거 저거 기름 김 저거 한 거하고 똑같을 것 같아. 어떻게 먹나 그렇게 먹어. 여기다가 그렇게 하고 참치를 넣고 그다음에 어떻게? 참치에다 지금 마요네즈 섞은 거야? 참치에 마요네즈 섞어서 비벼서 저 쌀은 어떻게 했어? 그러면은 그냥 밥은 그냥 밥인 거야? 내가 좀 해? 아니 다 했어. 내가 하는 게 싫은 거지. 네 입. 나와. 어떻게 나오는데? 크게 나와? 나는 선물을 먹는 먹어? 너 이거 줘? 장갑? 아니 괜찮아. 나는 촉감 느끼는 거 좋아. 아, 아빠는 초밥을 젓가락으로 먹는다고. 젓가락. 당연히 콩나물. 콩나물을 손으로 먹는다고. 먹을까? 좀 된다 야. 같이 먹어. 미역 먹어볼래? 내가 맛있다 이거.